สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมต้านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 23 เดือนกันยายน พุทธศักราช 2568 ซึ่งตรงกับเดือน 11 ใต้ เดือนเกืองเหนือ ขึ้น 1 ค่ำนะญาติโยม เดือนเกี๋ยงออก 1 ค่ำนะ ปี๋มะเสงงูเล็ก แต่ว่านี่ก็เดือน 12 จบลงไป แต่ว่าก็จาโยมภิบาลก็ได้ป่อยสัตว์นรกมาฮับของกิ๋นของตานจากวงศ์วานปี้น้องก็คงจะได้ฮับกิ๋นฮับตาน ได้ปิ๊กได้ปอก ได้ไปสู่สัมปรายภพตี้ดี คนตี้บ่ได้ฮับกิ๋นฮับตานก็ไปถูกจ๋องจ๋ำ อยู่ในนรกหมกไหม้อย่างเก่า ญาติโยมนะ วันนี้เป๋นวันอังคาร บรรยากาศท้องถิ่นก็วันนี้ก็เมฆฝนก็จางหายไป ก็แดดออก ตางเมืองฝาง แดดออก แดดอุ่น ก็สาบกลิ่นหนาวมาออดฮอด ญาติโยม สัปดาห์นี้ก็ตั้งแต่วันตี้ 25 เนี่ย 25 26 27 นะ ญาติโยม 27 ปู้นน่ะ จะได้ปิ๊กปอกมา จะได้เดินทางไปร่วมงานทำบุญอายุวัฒนมงคลของท่านครูบาสาม วัดหัวข่วงเจียงตุง ญาติโยมนะ วัดหัวข่วงเจียงตุง อายุครบรอบ 90 ปี๋ ก็จะได้เดินทางตั้งแต่เช้าของวันตี้ 25 นอนตี้เจียงตุงสองคืน 25 26 27 ร่วมกั๋นประกอบพิธีทำบุญอายุวัฒนมงคล เสร็จเรียบร้อยแล้วก็ฉันเพลก็กลับนะ กลับมาจากเจียงตุงวันตี้ 27 มาเถิงบ้านเฮาก็ค่ำมืดปะเนาะ ค่ำมืด เพราะว่าฉันเพลแล้วลุกเจียงตุงมา ก็ใจ๊เวลาเดินทางประมาณสัก 5-6 ชั่วโมง เดินทาง เพราะว่าหนตางบ่ค่อยดี หนตางลาดยางหมดนะ ลาดยางมันหมด ถนนเป๋นหลุมเป๋นบ่อ ก็ไป ไปในฐานะตี้ได้ฮู้จักมักคุ้นเคารพนับถือกับต้านครูบา อายุวัฒนมงคล 90 ปี๋นี้ก็ไปแสดงมุทิตากับครูบาสามวัดหัวข่วง อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย อยู่ตังเพเฮาก็ฟังเสียงเพลง ฟังเสียงธรรมะตี้อัดไว้นะ ตี้อัดไว้มาชี้แจง มาขยายหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับทราบฮับฟัง วันนี้เดือนเกียงออก 1 ค่ำ ญาติโยม ก็เดือนเนี้ยจะเป๋นเดือนออกพรรษา เดือนเกียงออก 1 ค่ำแล้ว ออกพรรษาเดือนเกียง เปงเนี่ยออกพรรษาแล้วนะ คาแหม 2 อาทิตย์จะออกพรรษาลาพระเจ้า หลังจากตี้เฮาได้เข้ามาประพฤติปฏิบัติ ประพฤติปฏิบัติธรรม เข้ามาแล้วเฮาก็ได้ร่วมไปวัดไปวา ทำบุญสุนตาน ใส่บาตรญาติปกนะ บางท่านบางคนก็ได้อธิษฐานจิต ละลดเลิกสิ่งตี้เป๋นอบายมุข โดยเฉพาะอย่างยิ่งสุรายาเมาเนี่ย เลิกเหล้าเข้าพรรษา ญาติโยม เลิกเหล้าเข้าพรรษา คนตี้เลิกเหล้าเข้าพรรษาเนี่ย โอ้ ได้หันร่างกายสมบูรณ์ดีนะ สมบูรณ์ บ่อิดบ่ออด หายใจ๋คล่องแคล่วดี ร่างกายสมบูรณ์ ถ้าออกพรรษาแล้วถ้าจะต่อนะ จะต่อคือเฮาบ่กิ๋นละ เฮาทิ้งมันละอะ เฮาก็โจคดีละญาติโยม จะได้โจคดีมีชัย วรรณะอันผ่องใสก็จะเกิดขึ้นกับตนกับตั๋ว บ่ปล่อยปละละเลย เมื่อเฮายังกิ๋นอยู่ ยังบริโภคมันอยู่เนี่ย มันเป๋นสิ่งตี้มาบั่นทอนสุขภาพชีวิตของเราและต้านตังหลาย นักปราชญ์เปิ้นได้เขียนเป๋นกำกลอนสอนไว้ว่า อันสุราเมรัยไข้เสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย นี่ญาติโยม ปัญญาหมดสิ้นเอ่ย อันนี้ก็เมื่อเฮาละลดเลิกสิ่งตี้เป๋นอบายมุขตังหลาย อยู่ในตนตั๋วเฮา สุรายาเมาเป๋นต้นเป๋นอาทิ เฮาก็จะเป๋นอิสรภาพ อิสรภาพนะญาติโยม อันนี้ก็ขอฝากไว้ วันนี้ได้มาปะมาปบ ก็จะเอาสาระธรรมธรรมะ มาฝากหื้อแก่ศรัทธาญาติโยม วันนี้เอาเรื่องของกุญชรกถา หรือกุญชรกถาเนี่ย ว่าด้วยช้างติดดงตกลม ว่าด้วยช้างตกลมติดลม พระพุทธเจ้าตรัสว่า อัปปมาทะระตาโหถะ สะจิตตะมนุทะรักขะขะตะ ทุกตาทุกขะวัตตะนัง ปังเกสันโนวะกุญชโร แปลว่า ท่านทั้งหลายจงยินดีความไม่ประมาท คอยรักษาจิตของตนไว้ จงถอนตัวขึ้นจากลม เหมือนช้างที่ตกลม ถอนตัวขึ้นจากลมฉะนั้น ตกลม ช้างไปตกตมตกอย่างนี้ โอ้ มันพยายาม พยายามออกจากลม เอางวงไขว่คว้า เอาตี๋นถีบตี๋นหยังยันขึ้น จ๋นป๊นจากลมตกลมได้ ทีนี้เปิ้นก็เปรียบเทียบว่า ท่านทั้งหลาย จงยินดีความไม่ประมาท นะ พระพุทธเจ้าตรัสว่านะ จงยินดีความไม่ประมาท คอยรักษาจิตของตนไว้ จงถอนตัวขึ้นจากลม เหมือนช้างที่ตกลม ถอนตัวขึ้นจากลมฉะนั้นนะ คือเฮาจะเยียะหยังนี่ก็อยู่ตี้ความพยายาม ความพยายามอยู่ตี้ไหน ความสำเร็จก็อยู่ตี้หั้น จะไปท้อแท้ใจ๋ มีอุปสรรคครั้งคาเมื่อใด อุปสรรคคือปัญหา คือช่องทาง เป๋นหนทางตี้แก้ไข ญาติโยม ตึงวันตึงวันนี้เฮามีอุปสรรค มีตั๋วตุ๊กข์ มีปัญหา เข้ามาในชีวิต บางท่านบางคนก็แก้ไขปัญหาตนเองบ่ได้ ต้องอาศัยเปิ้งเหล้าเปิ้งยา ต้องอาศัยว่า ชีวิตเกิดมาน่ะมันตุ๊กข์นะ ไปทำลายตั๋วเองตั๋วเก่า ลาบ่าลาไปกิ๋นยาต๋าย แขวนคอต๋าย โดดน้ำต๋าย โดดตึกต๋ายก็มี อันนี้เป๋นก๋านเข้าใจ๋ผิด กึ๊ดว่าตั๋วเองนะทำหื้อเกิดตุ๊กข์ ตี้จริงตั๋วเฮาเนี่ยบ่ใจ้ตุ๊กข์ บ่ใจ้ทำหื้อเกิดตุ๊กข์ ตั๋วกิเลส กิเลสตี้มันจรมาอาศัยในตั๋วเฮา ตี้เป๋นความขี้โลภ ตี้เป๋นความขี้โกรธ และเป๋นตี้ตั้งแห่งความหลง เมื่อโลภโกรธหลงเข้ามาครอบงำในจิตในใจ๋เฮานี่ก็แสดงว่า ตั๋วเฮาและต้านตังหลายต้อง รับละ รับผลของกรรม รับของผลตี้มากระทบ ความทุกข์ตั๋วนั้นน่ะ ญาติโยม เป๋นปัญหาในชีวิต เมื่อเฮาแก้ปัญหาบ่จ้าง พระพุทธเจ้าตรัสว่า จงพยายามจะไปตั้งอยู่ความไม่ประมาทพลาดพลั้ง เมื่อมีปัญหาความทุกข์เข้ามาครอบงำจิตใจ๋ ใจ๊สติใจ๊ปัญญาพิจารณา หาเหตุหาผล หาต้นหาป๋าย จะไปงอมืองอตี๋นงอเท้า รอหื้อปัญหานั้นทับถมเหมือนกับดินปอกหางหมู ญาติโยม ดินปอกหางหมูนี่ โอ้ ปอกเข้า ปอกเข้า หางหมูจ๋นปอแกว่งบ่ได้ ดินปอกหางหมู ชีวิตของเฮาตี้ได้รับผลกระทบ เฮาเก็บสะสมไว้ บ่มีตี้ปรึกษา บ่อู้บ่จ๋าใผ บ่ไหว้พระสวดมนต์ ปล่อยหื้อมันทับถม มันเกิดขึ้นมาก็ไปถองเหล้ากิ๋นเหล้าเหีย ปล่อยหื้อปัญหานั้นกบดานอยู่ในจิตในใจ๋ บ่หื้อมีวันเวลาตี้จะกึ๊ดแก้ไข อันนี้เป๋นเรื่องสำคัญ เรื่องสำคัญในชีวิต เนี่ยก็คือเปรียบเหมือนกับเฮาเกิดมาเนี่ย มันมีปัญญาอยู่ มีปัญญาแก้ไข จงยังความไม่ประมาทในก๋านดำเนินชีวิต เหมือนกับจ๊างตี้มันตกหล่มตกหลุม มันก็พยายามตี้ตะเกียกตะกาย หื้อป๊นจากหลุมจากโละจากปงนั้น ชีวิตของเฮาก็เหมือนกั๋นเน่อ ญาติโยม ไผ พยายามอย่างยิ่ง บ่หื้อไปติดข้องหลกหล่มอยู่ในอบายมุขก็ดี ไอ้ความสุขตี้ได้ฮับ สิ่งตี้เฮาได้ฮับตึงวันเนี่ย พยายามพิจารณา อะหยังตี้มันเป๋นสุขเป๋นตุ๊กข์ หื้อใจ๊ปัญญาพิจารณา อย่าไปติดกับสิ่งเหล่านั้น โดยความไม่ประมาท ความไม่ประมาทเป๋นทางแห่งความไม่ตาย นะ ความไม่ประมาทเป๋นทางแห่งความไม่ตาย คือไม่ตายอย่างใดญาติโยม บ่ตายเสียซึ่งชีวิตและคุณงามความดี ดึงหลุดพ้นจากจุดนั้นไปได้ ก็เฮาบ่ได้ตั้งอยู่ในความประมาท จึงขอหื้อเฮาและท่านตังหลาย มีก๋ำลังจิตก๋ำลังใจ๋ มีพลัง ไหว้พระสวดมนต์จ๋ำศีลภาวนาตึงวันตึงวัน ก็หมายหื้อสะสมพลังเอาไว้ ต่อสู้กับสิ่งตี้เป๋นภายนอก ตี้เป๋นรูป เป๋นเสียง เป๋นกลิ่น เป๋นโผฏฐัพพะ ต่อสู้กับโลกธรรม โลกธรรมมีแปด มีลาภ มียศ มีสรรเสริญสุข เสื่อมลาภ เสื่อมยศ นินทาทุกข์เนี่ย เฮาจะได้ผลกระทบ เฮาต้องไปพิจารณา พิจารณาอย่างนี้เป๋นต้น วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็มีเจ้าภาพเจ้าศรัทธาตี้ได้จ้วยกั๋นสร้างกุฏิสงฆ์ หื้อพระหื้อเณรได้พำนักพักพาอาศัยในวัด ได้บริจาคให้ฮอมมาแล้ว ก็ต้องขอขอบคุณอนุโมทนา มีแม่วัฒนาพร กิติกูล เจ๊แดง พร้อมด้วยครอบครัว 50,000 บาท พระอธิการสิทธิธาน สิริมังคโล เจ้าอาวาสวัดชัยมงคลหนองพะนัง 2,000 บาท ครอบครัวป้อมรา พรหมา บ้านหมอกเปา อุทิศหื้อแม่เมียะ พรหมา นายส่อจิ่ง พรหมา 600 บาท เด็กชายยศพัฒน์ พรหมา ทำบุญวันเกิดครบ 9 ปี๋ บ้านหมอกเปา 500 บาท พระพัฒน์ ประภัสสโร วัดพระพุทธบาทอุดม 10,000 บาท นายประภัส ยืนศักดิ์ บ้านหนองตุ้ม 1,000 บาท คุณนิลาวรรณ ภูริลินนาถ คุณครูระไม พันธ์สำริด 599 บาท นายสุพัฒน์ นางสายพิณ สิริวณิชกุล อุทิศหื้อเจ้ากรรมนายเวร 10,000 บาท แม่สมควร โด่งดัง 20,000 บาท นายมนตรี นางอรวรรณ ปานหมอก 5,000 บาท แม่ศรีดา จันทวี 2,000 บาท แม่สุภาพร มั่งมูล 2,000 บาท แม่มีชัย พิญโญภาส 200 บาท และนางพร บุญทาวงศา 400 บาท โมทนาสาธุ อันนี้ก็ร่วมด้วยช่วยกั๋นแป๋งกุฏิสงฆ์ ตี้พำนักของพระของเณร วัดพระพุทธบาทอุดม ขออนุโมทนามา ณ โอกาสนี้ตวย และก็เจ้าภาพจ้วยกั๋นสร้างเก้าอี้ เก้าอี้ไว้สำนักปฏิบัติธรรม วัดพระพุทธบาทอุดม มีพระบุญมี อัตตมโร พระบุญมี อัตตมโร หนึ่งตั๋ว 220 บาท นายธีรพงษ์ หวัง หนึ่งตั๋ว 220 บาท นางปิยชัด ปินตา หนึ่งตั๋ว 220 บาท นางสุกัญญา เหยินสวง หนึ่งตั๋ว 220 บาท แม่วัฒนาพร กิติกุล แม่วัฒนาพร กิติกุล เจ๊แดง หนึ่งตั๋ว 220 บาท แพทย์หญิงนัชยา กิติกุล หนึ่งตั๋ว 220 บาท นาตาชา ชานิดา ชัยวัน หนึ่งตั๋ว 220 บาท ดานิน ดานิด ดัช เจนเซ่น หนึ่งตั๋ว 220 บาท แอสเดียน พระ เป๋นเจนเซ่นนึ่งตั๋ว 220 บาท โมทนาสาธุกับเจ้าภาพเจ้าศรัทธา ก๋านตี้บริจาคให้หอมนี่ก็ผ่านตังคุณสายใจ๋ หันตระกูลมานะ ตี้บริเวณน้ำบ่อสาวา แล้วก็หื้อได้หลวงพ่อได้ประกาศ ได้อนุโมทนาประชาสัมพันธ์ แล้วก็มีตี้ไก๋ก็คือ ป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง เวียงป่าเป้า อันนี้สองตั๋ว 440 บาท ป้อบุญธรรมเปิ้นบริจาคมา 500 บาท ได้รับแล้ว โมทนาสาธุมา ณ โอกาสนี้ วันนี้ได้ปะได้ปบกับญาติโยมต้านสาธุชนตังหลาย ก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร